สิทธัตถะ เอ่ยวาจาแจ้งกมล แม้นใครปลองได้ของสุขล้น ชีวิตมิหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุนตี้พวกคุณได้ก่อทำมา ขอกราบนอบน้อม ยังคุณพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋าน เสียงธรรม แสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยพระท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เณรเจ้าทุกต๋นทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ก็มาปะศรัทธาญาติโยม เหมือนเช่นเกย ซึ่งในวันนี้อาตมาภาพก็ต้องขอสุมาอภัยศรัทธาญาติโยมตางสถานีต่างๆ เนาะ สถานีต่างๆ วันนี้อาจจะมีปัญหา เพราะว่าตั๋วส่งมีปัญหา อาตมาภาพก็เลยจัดตางเฟซบุ๊ก จัดตาง แม่นนะเนาะ จัดตางเฟซบุ๊กเอา เพราะว่าบ่ได้ปิดตี้กุฏิของท่านอาจ๋ารย์ ท่านพระครูเนาะ เพราะว่าเจ้าหน้าตี้ ลุงหนานเปิ้นก็บ่อยู่ตวย วันนี้ก็เลยเป๋นตี้ว่าอาตมาก็ต้องใจ๊ตางเฟซบุ๊ก พอได้มาแล้วก็บ่อยากหื้อมันเสียเวล่ำเวลา มาแล้วก็บ่อยากหื้อมันเสียเที่ยวนะ มันจะเสียเที่ยว ก็เลยใจ๊ตางเฟซบุ๊กออกอากาศไป รายก๋านนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วอาตมาภาพเกล้ากระผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายก๋าน ตางสถานีวิทยุต่างๆ ดังนี้ เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และก็ท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เนาะ วัดปุญญาวาสวิหาร นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณในเวลานี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 22 เมษายน พุทธศักราช 2568 เดือน 7 เหนือ เดือน 5 ใต้ แฮมมานี่ 10 ค่ำ โอ้ ศรัทธาญาติโยม วันเวลาก็ล่วงเลยไปเนาะ เนี่ย วันนี้ก็ 10 ค่ำละ วันตี้ 22 ละ ก็คงเหลือเวลาแถมบ่หลายวันแล้วเน่อ ศรัทธาญาติโยม ก็จะหมดเดือนเมษายน ก็คือวันปุ๊ดหน้านี่ก็หมดละ วันตี้ 30 จากนั้นก็จะเป๋นพฤษภาคม เดือนพฤษภาก็เข้าช่วงเดือน 8 ไป งานประเพณีต่างๆ วัดน้อยวัดใหญ่ ก็เริ่มกั๋นมา วัดน้อยวัดใหญ่ก็จะเริ่มกั๋นมา บ่ว่าวัดใดเปิ้นก็จะเริ่มมีก๋านมีงานต่างๆ เนาะ วันนี้ก็อาตมาภาพก็จะได้มาอู้มาจ๋า นำเอาสาระต่างๆ มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมบ้านเฮาได้ฟังกั๋นในช่วงนี้ ก็แถมช่วงพฤษภาคมก็จะเป๋น เรียกว่า เปิ้นฮ้องว่าอะหยังก่อ วันแห่งพุทธศาสนา เปิ้นฮ้องว่าวันแห่งพุทธศาสนาของเฮา วันสำคัญแห่งพุทธศาสนาของเฮาจะมาแถมแล้ว วิสาขบูชา ก็จะได้มาเถิงแล้ว วันวิสาขบูชานั้น เฮาก็ฮู้กั๋นอยู่ว่า เป๋นวันตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็คือเกิดก็วันนั้น เกิดก็วันเดือน 8 เป็ง ตรัสรู้เมื่ออายุได้ 35 ปี๋ ก็เดือน 8 เป็ง และปรินิพพาน หรือว่าต๋ายก็วันเดือน 8 เป็งเหมือนกั๋น ซึ่งพระชนมายุ 80 อันนี้ก็คือเปิ้นฮ้องว่าวันวิสาขบูชา เป๋นสัปดาห์แห่งพุทธศาสนา เปิ้นฮ้องว่าสัปดาห์แห่งพุทธศาสนา ก็ใก้เข้ามาแล้วนะ ศรัทธาญาติโยม ก็คงเหลือแถมประมาณเกิ่งเดือนน่ะ เหลือแถมประมาณเกิ่งเดือนก็จะเสี้ยงละ เกิ่งเดือนก็จะเสี้ยงละ เกิ่งเดือนก็จะมาเถิงละ นั่นก็คือสัปดาห์แห่งพุทธศาสนา วิสาขบูชา ฉะนั้นศรัทธาญาติโยมก็จะได้ไปทำบุญกั๋นแถม ปี๋นี้ฮู้สึกว่ามันจะตรงกับวันอาทิตย์เนาะ วันวิสาขบูชา เดือน 8 เป็งนี่นะ มันจะตรงกับวันอาทิตย์ ก็ปี๋นี้ก็คงจัดเดือน 8 เป็งเหมือนกั๋นเนาะ อย่างเช่นว่า ประเพณีวัดพระธาตุดอยน้อย ประเพณีวัดพระธาตุดอยน้อย ประเพณีวัดแม่เทย ประเพณีวัดพระธาตุหริภุญชัย แล้วก็หลายวัดหลายวาอยู่เน่อ ตี้เปิ้นจะจัดงานประเพณีสรงน้ำวัดพระธาตุดอยน้อย นี่ก็เดือน 8 เป็งนั่นนะ เพราะว่าปี๋นี้มีเดือน 10 เตื้อเดียว บ่ใจ้อธิกมาส ก็วัดพระธาตุดอยน้อยก็คือจะจัดเดือน 8 เป็งนั่นนะ วัดแม่เทย วัดพระธาตุหริภุญชัย หลายวัดหลายวาอยู่ตี้จะจัดในวันตี้ ตรงปี๋นี้ตรงกับวันอาทิตย์ตี้ 11 วันอาทิตย์ตี้ 11 พฤษภาคม ปี๋นี้วันวิสาขบูชา ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ วันเดือน 8 เป็งก็เจิญกั๋นไปฮ่วมทำบุญกุศล งานสรงน้ำพระธาตุต๋ามวัดต่างๆ อาตมาก็นึกแล้วก็ใจ๋หาย ศรัทธาญาติโยม ใจ๋หายในปี๋ตี้แล้ว ซึ่งวันเดือน 8 เป็งเนี่ย อาตมาได้เสียหลานไป เมื่อปี๋ตี้แล้วก็จะครบรอบปี๋ละ ศรัทธาญาติโยม แต่วันตี้นี่มันบ่ตรง หลานอาตมานั้นคืนวันตี้ 21 จะย่ำเข้าวันตี้ 22 หลานอาตมาได้เสียชีวิตลง ก็ตรงกับเดือน 8 เป็งเนี่ย มันก็บ่แป๊บกำเดียว มันก็จะค่อยรอบปี๋ละ ศรัทธาญาติโยมว่า อาตมาภาพก็มานึกใจ๋แล้วก็ใจ๋หาย ใจ๋หายตี้เสียหลานไปในปี๋ตี้แล้วนี้ แต่เฮาก็บ่สามารถจะเยียะจะใดได้ มันเถิงกาลเวลา ก๋รรมเปิ้นมาอย่างอั้น เมื่อกรรมเปิ้นมาอย่างอั้น เฮาก็บ่สามารถตี้จะลิขิตอะหยังได้ กึ๊ดใจ๋เมื่อใดก็ใจ๋หวิดใจ๋หวาว เพราะว่าอาตมาเสียหลานไปในปี๋ตี้แล้วนี้ อาตมาภาพก็ต้อง มันบ่กึ๊ด มันก็ควรหื้อกึ๊ด บางคนก็ถามว่า โอ๊ย จะไปกึ๊ดมันเยียะหยัง ก็มันเถิงวันนะมันก็หวาว เอา เถิงวันนะมันก็หวาว เอา ศรัทธาญาติโยม มันก็กึ๊ดจะใดก็ มันตึงมีในใจ๋หั้นเนาะ มันตึงมีในใจ๋หั้นนะ มันก็บ่ม่วนเต้าใดนะ อันนี้เอามาอู้หื้อศรัทธาญาติโยมเฮาได้ฟังกั๋นว่า มันเป๋นจาใดเนาะ วิสาขบูชาปี๋นี้ก็ต๋ามเดิม ก็คือเดือน 8 เป็งนั่นนะ เพราะว่ามันมีเดือน 10 หรือว่าเดือน 8 หนเดียว ปี๋หน้าปู๊นเนาะ ปี๋หน้านี่จะเป๋นอธิกมาส ปี๋หน้านี่นะ ปี๋หน้านี้มันจะเป๋นอธิกมาส ก็คือว่ามันจะเป๋นเดือน 10 สองเตื้อนะ ปี๋ 69 เนาะ 69 ปี๋ 69 มันก็จะค่อยรอบอธิกมาส เดือน 10 สองเตื้อ หรือว่าเดือน 8 สองหนนะ 3 ปี๋นะมันก็จะเกิดเตื้อนึ่ง 3 ปี๋นะมันก็จะเกิดเตื้อนึ่ง เหมือนกับตี้อาตมาว่า เดือน 9 ดับ เดือน 9 หรือว่าเดือน 7 ใต้นี่นะ ปี๋นี้มันดับ 15 ค่ำ ทั้งๆ ตี้เป๋นเดือน มันเป๋นเดือนกู้ มันเป๋นเดือนกี้ มันจะต้องดับกู้ มันจะต้องดับ 14 แต่ว่าปี๋นี้มันไปดับวัน มันไปดับ 15 ค่ำ เดือน 9 ปี๋นี้ มันก็เมินๆ หน่อย มันก็เกิดขึ้นเตื้อนึ่ง อันนี้ก็เอามาอู้หื้อศรัทธาญาติโยมตังหลาย ว่าวันเวลาของเฮานั้นมันเปลี่ยนไปเรื่อยๆ คนเฮานะ เฮาก็ผ่านอุปสรรค ผ่านหยังต่างๆ มา เนาะ ศรัทธาญาติโยม เฮาผ่านมานัก ผ่านมาหลายในชีวิต ศรัทธาญาติโยม โรคภัยไข้เจ็บนี่ เฮาโดนมรสุมอย่างนักทีเดียวตี้เฮาผ่านกั๋นมา ตี้เฮาโดนกั๋นมา เช่นว่า ศรัทธาญาติโยมใผจ๋ำได้ ใผจ๋ำได้ใน 2521 กับ 22 อะ อาตมาก็จ๋ำบ่ค่อยได้ละ เกิดเหตุก๋ารณ์นึ่ง เปิ้นว่าสกายแล็บจะตก สกายแล็บจะตกในประเทศไทย ซึ่งจะทำหื้อประเทศไทยตึงประเทศต๋ายหมด เออ เปิ้นว่าอี้นะ ต๋ายหมดในประมาณเดือนกรกฎานี่ แล้วเปิ้นบอกว่าหื้อติดต๋ามข่าวโดยตลอดเน่อ สกายแล็บจะตก มันเคลื่อนมา เคลื่อนมา เคลื่อนมา มันเคลื่อนมา แล้วมันจะมาตกในเมืองไทยเฮา แต่จะตกตี้ไหนนั้น เปิ้นก็บ่อาจจะกำหนดได้ แต่เปิ้นบอกว่ามันจะตกในเมืองไทยนี่แหละ ใน 2521 หรือ 22 เนี่ย ซึ่งอาตมาภาพก็ยังเป๋นละอ่อนอยู่ต๋อนนั้น แต่เปิ้นบอกว่ามันตกแน่นอน เออ สกายแล็บจะตก แต่จะตกตี้ไหน ก็เลยมีก๋านกั๋วกั๋น สมัยแต่ก่อนยังบ่มีทีวีเตื้อ อาศัยฟังตางวิทยุ วิทยุประโคมข่าวกั๋นต่างๆ นานา วิทยุประโคมข่าวกั๋นต่างๆ นานา บ่ว่าข่าวของป้อลุงสว่าง สิงหไกรราช ข่าวรอบฟ้าล้านนาของป้ออำนวยศิลป์ ข่าวรอบเมืองของป้อครูวัลลภ นามวงศ์พรหม แล้วก็ข่าวของแม่คำแปง ศรีสุวรรณ ข่าวของป้าไก่ เออ ข่าวของแม่เรวดี ข่าวต้านตี้อ่านข่าวในสมัยนั้นน่ะ 40 กว่าปี๋เนี่ย นักข่าว เปิ้นอ่านข่าว รวมกั๋นก็จะอ่านข่าวเรื่องสกายแล็บเนี่ยมันจะตก เออ สกายแล็บเคลื่อนมาตางไหนมันจะตก หื้อติดต๋ามข่าวตลอดเวลา สกายแล็บจะตก เอาละศรัทธาญาติโยม ล่าต๋ามล่าเฮาป้อบ่ได้ฟังเพลง ป้อบ่ได้ฟังอย่างอื่น เพราะว่าป้อหื้อฟังก้าข่าวสกายแล็บนั่นนะ เออ สกายแล็บนี่มันจะตก สกายแล็บนี่มันจะตก มันจะตก มันจะมานี่นะ มันจะตกตึงประเทศไทยนะ มันจะตกเนี่ย มันจะต๋ายกั๋นหมู่ เปิ้นว่าโลกจะแตก ฟ้าจะพัง อะหยังบ่ฮู้ ได้ครับ เฟซบุ๊ก ยูทูบ ตั๋วส่งได้แล้วครับ ได้แล้วเนาะ ครับ อ้าว ตั๋วส่งได้แล้วเน่อ ศรัทธาญาติโยม อ่ะ ช้าไปหน่อย ช้าไปหน่อย แต่ก็ยังได้แล้ว อันนี้ย้อนยุคไปนะ ประมาณ 40 กว่าปี๋ 44 45 ปี๋เนี่ย 46 ปี๋น่าจะได้ละก้าเนาะ นับจาก 2521 22 นี่นะ เพราะว่าเปิ้นเลื่องลือกั๋นลอ สกายแล็บมันจะตกเน่อ เออ เอาละ เฮาตึงบ่ได้ไปฟังอย่างอื่นนะ ป้อตึงหื้อวิทยุ เออ เหตุก๋ารณ์ก่ำลังบ่ดี หน้าสิ่วหน้าขวาน อย่ามาฟังเพลงฟังนิยายนี่ บ่ได้ สกายแล็บจะมา เออ เอ้ย บ่ว่าจะเป๋นข่าวของลุงหนานโฮะ สมัยนั้นเนาะ ข่าวของลุงหนานโฮะ ก็เรื่องสกายแล็บ ข่าวของแม่คำแปง ก็สกายแล็บ ค่าวลุงว่าง ค่าวลุงหนานวัลลภ อาจ๋ารย์วัลลภ นามวงศ์พรหม ก็สกายแล็บ ค่าวของลุงอำนวยศิลป์ ค่าวของใผต่างๆ เนี่ย ก็จะเอาเนี่ยเรื่องสกายแล็บเนี่ยเน่อ สกายแล็บมันจะตก โอ้ย ฟังข่าวกั๋น สะพ่องก็แกล้งกั๋น เปิ้นนั่งจุมนุมกั๋น เปิ้นก็หัดตกอกตกใจ๋ เอ๊ะ เนี่ยใดสกายแล็บ สะพ่องเอาปิ๊บไปขว้าง เขาลงโป้งป้าง โอ้ย สกายแล็บ สะพ่องสุมาเน่อ คนเฒ่าสะพ่องเยี่ยวโจก โจก โจก อยู่ไหนตึงบ่ม่วนว่างัน สะพ่องขายงัวขายควาย ศรัทธาญาติโยมว่า ขายงัวขายควาย เพราะว่ากั๋วจะต๋าย กั๋วจะต๋าย พ่องขายงัวขายควาย ขายหมดอะ เมื่อคืนห้ามหลับเน่อ มันจะเคลื่อนมาตางไทยนี่แหละนะ มันจะเคลื่อนมา ศูนย์ก๋างมันจะอยู่ตี้กรุงเทพฯ นะ แต่มันจะตกตี้ไหนบ่ฮู้ มันจะตกตี้ไหนบ่ฮู้ แต่ว่ามันตกนี่ตกแน่ มันจะตกในไทยเนี่ย โอ้ย คนเฒ่ามันตึงบ่หื้อละอ่อนได้ฟังหยังอะ สมัยนั้นเป๋นวิทยุ AM บ่มีวิทยุระบบ FM มีก็มีส่วนเป๋นค่ายหลักนั่นนะ วิทยุ FM เช่น กระจายเสียงแห่งประเทศไทย แล้วก็ทหารอากาศ 013 เสียงสามยอด ทัพภาค 3 ต้านนะกะ ตี้จะเป๋นวิทยุระบบ FM แต่ว่าอย่างเฮาบ่ได้ฟัง เปิ้นมีวิทยุ FM นะ เปิ้นจะมีวิทยุแบบใหญ่ๆ นั่น แบบใหญ่ๆ แล้วเปิ้นมีเสาตั้งขึ้นไปอย่างเสาทีวีน่ะ ถ้าอย่างอั้นก่อนจะฮับ FM ได้ ถ้าว่าธรรมดานี่ โนเวย์ เซเว่นเวิร์ ฮับ FM บ่ได้ วิทยุทรานซิสเตอร์เฮานี่นะ ฮับ FM บ่ได้ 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 ถ้าจะได้มันต้องมี เปิ้นฮ้องว่าวิทยุใหญ่ๆ นั่น วิทยุ FM วิทยุ FM นั่นน่ะ มันจะมีตั๋วตู้มันใหญ่ แล้วก็มีตู้ตวย นั่น เอาเจเจ เอาไปฮับตังหลังปุ้น อันนี้ก็ อาตมาภาพ ก็เป๋นก๋านย้ำเตือนศรัทธาญาติโยมว่า เฮาเกยเจอเรื่องอะหยังมา แล้วภายหลังมาสกายแล็บนี่มันไปตกตี้ไหน สหรัฐเปิ้นดึง สหรัฐเปิ้นดึงไปตกตี้มหาสมุทร ปุ้นน่ะ อะหยังก็น่ะ แอตแลนติก แลนเติก อะหยัง ถ้าจ๋ำบ่ผิดนะ เปิ้นดึงเอาไปตี้มหาสมุทรแอตแลนติก อะหยังสักอย่างนั้นน่ะ เปิ้นดึงไปตกก๋างมหาสมุทรปุ้น เปิ้นดูด สหรัฐนี่ใจ๊ยานดูด บ่หื้อมา แล้วก็ดูดไปตกตี้มหาสมุทรปุ้นน่ะ ในปี๋นั้นเอง ก็ทำหื้อศรัทธาญาติโยมโล่งอกโล่งใจ๋กั๋น โล่งอกโล่งใจ๋กั๋นว่า โอ้ นึกว่าจะได้ต๋ายกั๋นหมู่กั๋นก่อ เพราะกั๋วสกายแล็บเนี่ยมันจะตก ก็เลยบ่เป๋นอันหลับอันนอนกั๋น สหรัฐเปิ้นใจ๊ยานดูด ไปตกก๋างมหาสมุทรแอตแลนติกในสมัยนั้น แล้วก็จากนั้นก็มีเรื่องเล่ากั๋นขึ้นมา ปี๋ 2000 เอาแหมละ ปี๋ 2000 ก็คือหมายเถิงคริสตศักราชนะ คริสตศักราช 2000 ถ้าอู้ต๋ามพุทธศักราชก็ 2540 2543 ตรงกับ 2543 หืม ขอกราบอาราธนาต้านอาจ๋ารย์มหาสมชาติ ประสานงานกับไอ้น็อตนี่เนาะ ไอ้น็อตตี้สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ขออันเปิ้นหลวงแป๋งหื้อกำเน่อครับเน่อ แล้วก็อันในปี๋ตี้ว่าปี๋ 2000 เนี่ย ก็เกิดเล่าลือกั๋นว่าบ้านเมือง ไฟก็จะดับ คอมพิวเตอร์ก็จะดับ น้ำมันก็จะปิดหมด อะหยังก็จะนี่หมด โทรศัพท์ละเซิบบ่มีคลื่น ในปี๋ 2000 หรือว่า 2543 พอปี๋ 2000 ปุ๊บ มันจะเปลี่ยนเลย สะพ่องก็ไปซื้อเตียนไขมา จ๋นว่าเตียนไขจะปอไหนเบอะไหนเบอร์ มาม่ากา ป๋ากระป๋องกา สะพ่องก็ซื้อเจือกไว้ มันจะเกิดโศกนาฏกรรม อะหยังบ่ฮู้ว่ากั๋นไป เล่ากั๋นไปก็คนก็กั๋ว ธนาคารก็จะเบิกเงินบ่ได้ ไปเบิก พ่องก็ไปเบิกมา มีเต้าใดก็ไปเบิกมา เอ้า ปุโถ เจอปัญหา เอาละ ปี๋ 2000 เอาละ คนก็ใจ๋บ่ดีกั๋น เพราะว่าจะเกิดปี๋ 2000 โลกมันจะเกิด Y2K อาตมาจ๋ำได้ละ เปิ้นว่า Y2K เพราะว่า Y2K มันจะเกิดขึ้น ภายหลังมาลุงชัยชวนชิมก็เลยบอกว่า สูเขานี่นะ เอี่ย ลุงชัยชวนชิมว่า Y2K จะบอกหื้อ Y ก็คือเหล้า two ก็คือสอง K ก็คือขวด สูไปเจื้อมันเยียะหยัง Y2K ก็คือเหล้าขาวสองขวด เจื้อไอ้สอนเต๊อะ ลุงชัยชวนชิมว่า เจื้อไอ้สอนเต๊อะ อันนี้ก็เป๋นตางฝรั่งปุ้นบอกมา แต่พอเถิงปี๋ 2000 ก็เรื่องราวมันก็บ่มี มันก็บ่มีขึ้นมา เยียะ ก็เกี่ยวกับเรื่องมรสุมของโรคภัยต่างๆ 2543 หรือว่าปี๋ 2000 นั้นผ่านไป พอเถิง 2546 เอาแถมละ ศรัทธาญาติโยม 2546 บอกว่าเป๋นโรคซาร์แถมละ โรคซาร์หรือว่าไข้หวัดใหญ่ เอา สะพ่องเกิด หาว่าเกิดกับไก่กับนก ไปใก้กั๋นเน่อ ไปใก้เน่อ ต้องใส่แมส ใส่หยัง เหมือนกับโควิดนี่แหละ ใส่ ไปไหนก็ต้องใส่แมสตวย สะพ่องหันไก่เตะ เพราะว่าไก่เนี่ย มึงเป๋นโรคซาร์ ไก่ก็บ่ฮู้เรื่องฮู้ราวหยัง ก๊อก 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 ว่าโรคซาร์ เตะไก่ มันฮู้ไหมว่าก็หาเยียะหยังหื้อสูอี้เนาะ ศรัทธาญาติโยม พอมันอย่างว่านั่นนะ ความงัวบ่ตันหาย ความควายมันมาแหมละ มันมาแหมละ บ่ายมาเถิง 2547 เอา อันนี้มาเต๋มไข้หวัดนก แต่มาเกิดกับไก่ เอาแล้ว ไข้หวัดนกมาเกิดกับไก่ ใผมีไก่ต้องยับเน่อ ยับเปิ้นจะเอาไปฝังดิน เพราะว่ามันเป๋นพาหนะไข้หวัดนก เอา กำนั้นหมู่เลี้ยงไก่ก็เดือดร้อนกั๋นแหมละ เพราะเป๋นพิษไปเถียงกั๋น ต้องเอาไก่ไปฝัง บอกว่าวัดวาอารามป้อหลวงประกาศ วัดก็ต้องยับ มีกี่ตั๋วก็ต้องยับ บ่ยับบ่ได้ ตุ๊เจ้าก็มีความผิดตี้เอาไก่ไว้ เอา เฮาก็เลยจ๋ำใจ๋ต้องทำบาป ศรัทธาญาติโยม ยับหื้อเขา ก็เฮาบ่ยับก็เขาจะยับเฮาแหมเมาะ อาตมาเลี้ยงไก่ไว้ เปิ้นเอามาป่อย มันมาอยู่โตยเต๊อะ ประมาณ โอ้ ถ้าอู้เถิงก็ 50-60 ตั๋วนะ ตึงเขื่อง ตึงน้อย ตึงใหญ่ เอ้ย บางตั๋วก็ต๋าบอด บางตั๋วก็แข้งกุด บ่ายับบ่าหื้อก็บ่ได้ เปิ้นเข เปิ้นเข หวงเปิ้นจะยับ จ๋ำเป๋นได้ยับหื้อเขา ยับหื้อเขาเอาไป ส่วนตี้เหลือ เขาก็ไล่ยิงกั๋นอย่างป่าอย่างเถื่อนนี่ ศรัทธาญาติโยม ไก่ใผตี้ยับบ่ได้ก็ไล่ยิง ยิงเอากิ๋นเหีย อย่างบ้านป่าเมืองเถื่อน สะพ่องก็มีหัวใสหน่อย ต้อนเข้าโกดัง ต้อนเข้าโฮง สะเมิดโฮงน้ำบ่าลำไย แล้วก็ปิดประตู๋เหีย เออ นี่ออกฮะ เออ ฮะ จะเอาต้ม เออ ไก่ใผบ่ฮั้ว เพราะว่ามันหลุดกระสอบอะ มันหลุดกระสอบ พอเขาไขปากกระสอบมา บางตั๋วมันก็บ่ยอมไปอะ บางตั๋วมันก็บินออกกระสอบสูงๆ เขาก็ต้อนเข้าโฮงสะเมิดเหีย ก็ปิดประตู๋ เออ เผื่อเปิ้นจะมากวด เออ อันนี้จะเอาต้ม เขาก็ได้ไก่ไปฟรีๆ อะ เออ หมู่นั้นก็เอาฝังดิน ลูกเล็กเด็กแดงใค่เขยหยัง เอาฝังดินกั๋นหมด โอ้ย ศรัทธาญาติโยม เป๋นตี้น่าเวทนา ล่าต๋ำล่าเสียงไก่ขันจะปอบ่มี ปี๋นั้น 2547 ปู่ย่าบ่ได้กิ๋นไก่ เลี้ยงปู่ย่าบ่มีไก่ เออ ปี๋นี้นี่บ่ถ้าถามมาเน่อ ปู่ย่าเน่อ ไก่บ่มี ไก่บ่มี เออ เลี้ยงจิ๊นหมูเน่อ ปู่ย่าเน่อ ไก่บ่มี เออ อ้าว มาเถิง เอาแหมละ จากนั้นมาแหมประมาณ 2 ปี๋ เอาแถมละ โรคเกี่ยวกับหยังก่อ เกี่ยวกับหมู โรคหูดับ หรือว่าโคคัสซูอิด เกี่ยวกับหมู อ้าว คนใดกิ๋นลาบหมู กิ๋นลู่หมู เกิดอาก๋านหูดับ หูลึง เอาแหมละ เดือดร้อนกั๋นแถม จากนั้นมาก็เป๋นไข้หวัด 2009 มาแถมละ ไข้หวัด 2009 ไข้หวัด 2009 นี่มันก็น้องๆ โควิดอะ แต่ว่ามันหายโวย มันบ่เหมือนโควิด มันมาแป๊บเดียวมันก็ไป ไข้หวัด 2009 อันนี้ก็ใส่แมสใส่หยังเหมือนกั๋น ไปไหนก็กั๋วจะไปติดต่อกั๋น แต่ว่าทำกิจกรรมหยังได้นะ ทำกิจกรรมหยังได้ แต่ว่าก็ต้องใส่แมสใส่หยัง เออ อันนี้ก็คือเฮาเจอมรสุมต่างๆ ในชีวิตของเฮา โรคภัยไข้เจ็บอะหยังพ่องเฮาเจอมา บ่ว่าตึงสัตว์ตึงคนนะ เจอเข้ามา พอมาเถิง 2563 อ้าว เฮาก็มาเจอโรคตี้จื้อว่าโคโรนา 2019 หรือว่าโควิด 19 เอาละ กำนั้นโควิดนี่มาแบบ โอ้โห เป๋นเจ้าเป๋นนายแต๊ๆ ละ วัดก็บ่หื้อได้เข้า ตุ๊เจ้าก็บ่หื้อได้ไหว้ เออ เอาแล้ว วัดก็บ่ได้เข้า ตุ๊เจ้าก็บ่ได้ไหว้ ฮะ ปิดประตู๋กั๋นแต๊ๆ แก่ปิดประตู๋กั๋น บ่หื้อศรัทธาญาติโยมไปเข้า คนใดเป๋นจะต้องกักตั๋ว คนใดจะลุก อย่างสมมุติว่าเฮาลุกจังหวัดเจียงฮายมา เฮามาละปูน มาหาญาติเฮาก็ดี ก็ต้องโดนกักตั๋ว เออ ก็ต้องโดนกักตั๋ว สมัยก่อนเอาไปสนามกั๋นนะ เอาไปโฮงบาล เอาไปอยู่ปู๊นกักเดือนนึ่งนะ แรกๆ กัก 1 เดือน ต่อไปก็ลดลง ลดลง ลดลง แต่ก็ต้องกักตั๋ว ไป ไปไหนมา เมินต้องกักตั๋ว ทั้งกลุ่มเสี่ยง ทั้งกลุ่มเสี่ยง ทั้งหยังก็กักตั๋ว โควิดนี่มาเมินเหลือเปิ้น เกือบ 3 ปี๋ 63 64 65 มันเจ้นจะซาไปประมาณ 65 ใผเป๋นหยัง เมื่อยเนาะ เขาตึงว่าโควิดอะ เออ เมื่อยเนาะ เขาตึงใก้ละ กักตั๋ว เมื่อยกา เอาไปกวดผ่อ มันเกิน มันได้ 2 ขีด เออ โควิด ไป กักตั๋ว จะเอาหยัง ยังนักโทษนี่ สตางค์ก็ห้ามยุบเหมือนกั๋น เออ เอา เฮาจะซื้อหยังเขา เอาถ้วยควบสตางค์ไว้ มาเขาก็มัดติด ติดเข้าประตู๋หั้น ปอก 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 มาแล้วเน่อ เออ เอาสตางค์มีในถ้วยหั้นเน่อ ไป เออ 63 64 65 แบบโหด ศรัทธาญาติโยม มันก็มาหยุดจ๋นได้ เฮาเจอเนี่ย ศรัทธาญาติโยม เฮาเจอเกี่ยวกับมรสุม เฮาเจอกับโรคภัยไข้เจ็บต่างๆ แต่ว่าโควิดนี่มันมาจ๋นชนิดตี้ว่า บ่หื้อ ธรรมก็บ่ได้ฟัง งานก็บ่หื้อมี เออ ต่างๆ นานานะ บ่หื้อมีสักอย่าง มหรสพ มหรแซบ บ่มี เพราะว่ามันเป๋นโรคติดต่อ ปี๋นั้นอาตมาภาพได้ยกฉัตรพระธาตุ อาตมาก็อินดู อินดูศรัทธากรุงเทพฯ เปิ้นมา ศรัทธาญาติโยมพ่องก็กั๋วเปิ้น กั๋วเปิ้นเอาโควิดมาติด เอาอย่างใด กั๋วเปิ้นเอาโควิดมาติด พ่องก็ว่าต่างๆ นานา ว่ายังบ่ผันผ่อนไปก่อน ก็เฮาจะผันผ่อนอย่างใด เปิ้นก็ใค่ตาน เปิ้นก็ใค่ยกฉัตรขึ้นเหีย เออ ก็เลยมีก๋านกั๋วกั๋น เปิ้นก็กั๋วเฮา เฮาก็กั๋วเปิ้น พอเปิ้นยกฉัตรปุ๊บ เปิ้นก็ไปทันที เปิ้นก็กลับทันที เออ บ่ได้หยังสักอย่างละ เปิ้นก็กลับทันที น่าอินดูเปิ้น เนี่ย ศรัทธาญาติโยมว่า โอ้ มันรุนแรงหนา แต่มันม่วนอย่างเดียวตะกะ ม่วนงานศพ งานขาวดำนะ มันบ่ได้หยังอะ บ่ได้เยียะกิ๋นเยียะว่า เยียะข้าวหื้อเหียก่อง ตุ๊เจ้าก็เอาไปเพลวัดปู๊น ไป แจกข้าวคนก่อง จาวบ้านก็แจกข้าวเหีย ไป ส่งศพหมอก 10 โมงนี่แล้วละ เออ หมอก 10 โมงนี่แล้วละ ส่งศพ ไปเรียบร้อย บ่ถ้ามีหยังพิธีรีตองหยัง เผียกะจิไฟทันที เผาทันที เออ งานขาวดำ งานหยังนี่ม่วนกั๋น บ่ต้องได้เปืองอะหยังสักอย่างเลย ศรัทธาญาติโยมว่า ในต๋อนนั้นนะ เออ แล้วมันก็ดันทุรังอยู่เมินเหีย อันโควิดนี่ก็ 63 64 ป๋ายเข้าบ่ายเข้า 65 เนี่ย มันเจ้นจะซาไป เออ กว่าตี้มันจะซาไปก็ โอ้โห กว่าตี้มันจะซาไปก็ มันก็อันแทบว่า โอ้ ก็เกือบ ถ้ามันเกินไปแถมปี๋นึ่งนี่ก็ เออ ประเทศไทยเฮาบ่เหลือหยังแล้ว ศรัทธาญาติโยมเนาะ เออ ประเทศไทยเฮาบ่เหลือหยังแล้ว ไปตี้ไหนก็ต้องใส่แมส มันก็เลยเป๋นก๋านแย้มอย่างอาตมาบ่าเดี่ยวเนี่ย ถ้ามาตี้นี่ก็ต้องใส่แมสนั่นนะ มันอย่างใดเฮาบ่ใส่ มันก็บ่มั่นใจ๋ไปเหีย จริงเปิ้นก็บ่ใส่กั๋นแล้วนะ แต่ว่ามันบ่มั่นใจ๋แถมเนาะ ถ้าเฮาบ่ใส่ เออ เกิดว่าศรัทธาญาติโยม หรือว่าพระคุณเจ้าเปิ้นมาใจ๊ไมค์ สมมุติฐานว่าเปิ้นมาเกิดเมื่อยเนาะ เออ เออ เณรลักษณ์นี่ล่างมีเจื๊อโควิด เหลือก้า มันก็จะมาเป๋นโต้ษเฮาแถมเนาะ ฉะนั้นเฮาใส่ไปอั้นนะ แต่ก่อนเนี่ยอาตมาเกยบอกบ่ม่วน บ่ม่วน บ่ม่วนเสี้ยงตี้ละ ใส่แมส แต่ว่าเมินเข้า เมินเข้ามันก็ หูมันก็เกิดก๋านย่ามไป เฮาบ่ใส่มันก็บ่ม่วนนะ มันก็ขาดอะหยังไปอย่างนึ่ง เฮาก็ใส่เหีย อย่างน้อยขี้มูกน้ำลายเฮาก็บ่ตกใส่ไมค์ ขี้มูกน้ำลายเฮาก็บ่ไป เวลาเฮาจะจ๋าม มันก็บ่ต้องไปจ๋ามรถเปิ้น บ่ต้องไปจ๋ามโฮดเปิ้น เวลาเฮาจะไอก็ต้องบ่ไอโฮดเปิ้น เออ แต่ก่อนนี้อาตมาเกยก้า มันแสนตี้จะบ่ม่วน ร้อยบ่ม่วน ปันบ่ม่วน มันตึงบ่ม่วน ใส่แมส ใส่แมสบ่ม่วน แต่บ่าเดี่ยวมันก็ ถ้าเฮาบ่ใส่ก็บ่มั่นใจ๋ตั๋วเก่าละ เนาะ กั๋วขี้มูกน้ำลายมาติด มาติดไมค์กา มาติดหยังกา กั๋วเปิ้นจ๊ะเปิ้นจังหัว อี้หะเมาะ อันนี้ก็คือเฮาได้ผ่านมานักต่อนัก แต่ว่าเมืองเฮานะ มันเป๋นเมืองบุญ ยิ่งเมืองเหนือล้านนาเฮา มันเป๋นเมืองบุญ มันเป๋นเมืองพุทธศาสนา มันก็เลยว่ะ มันก็เลยบ่มีอะหยังตี้มันจะรุนแรง เออ บ้านเปิ้นต๋ายเป๋นเบือนะ โควิดนี่นะ บ้านเปิ้นต๋ายเป๋นเบือ แต่บ้านเฮาบ่มีใผ บ่ได้ยินใผว่าต๋ายเป๋นโควิด เออ ก็บ่ได้ยิน ตางเหนือเฮานี่นะ ตางเหนือเฮานี่ บ่ได้ยินว่าใผต๋ายเป๋นโควิด แต่ตี้อื่นมี มีอยู่ แต่ว่าตางเฮาเนี่ย โดยเฉพาะล้านนาเฮาเนี่ย เมืองเหนือล้านนาเฮา เจียงใหม่ ละปูน เจียงฮาย อย่างเฮาเนี่ย บ่มีใผต๋ายเป๋นโควิด เป๋นก็กักตั๋วเหีย ก็ใช้ชีวิตเป๋นปกติได้ เออ ก็ไปฉีดยาเหีย ไปฉีดยา ไปฉีดวัคซีนเหีย วัคซีนกั๋นโควิด อาตมาก็ไปฉีดสามเข็ม ศรัทธาญาติโยม ไปฉีดสามเข็ม ก็ทีว่าจะเอาสองเข็มปอ เออ หมอก็บอกว่าสองเข็มบ่ได้นะท่าน ท่านจะเข้าโฮงพยาบาลบ่ได้นะ เวลาเจ็บเป๋น เข้าโฮงพยาบาลบ่ได้นะ เพราะมันบ่ครบ เอาเข้า เฮาฉีดไปแหมแล้ว มันต้องห้าเข็มขึ้นไปนะท่าน โอ้ย ปอแล้วหมอเหย ปอละ ปอละ ถ้าหมอบ่หื้อเข้าก็ตึกต๋าย ตึกเผา ถ้าอู้หยังนัก เออ จะขึ้นก๊องขึ้นก๋องแหมแล้วเนี่ย เออ ศรัทธาญาติโยมว่า จะขึ้นก๊องขึ้นก๋องแหมแล้ว ต้องห้าเข็มขึ้นไปนะท่าน มันถึงจะสมบูรณ์แบบ โอ้ย บ่เอาแล้ว บ่เอาแล้ว ตึกสามเข็มปอ ปอละ ถ้าตึกอะล่าก็หมอบ่หื้อเข้าโฮงยาก็ต๋ายแล้ว ก็มันบ่มีหยังหั้นเนาะ เออ ต๋ายก็จิไฟเหียบ่มแล้วแท้ มันต้องได้มาหยังแหมต่อไป เออ เนี่ย สะพ่องก็จะไปฉีดอยู่ติ๊กๆ สะพ่องฉีดมาเลยก็โก้นลงหั้น ก็มี แต่สะพ่องบ่ฉีดเหียเลย ก็บ่หันเขาเป๋นหยัง เออ บางคนตี้บ่ฉีดก็มีนะ ตี้บ่ไปฉีดวัคซีนก็มีนะ หมอก็ขู่ไปอั้นนะ ถ้าเถิงเวลาเจ็บเป๋นเย็นอุ่น หมอก็ฮับอยู่นี่ เออ บางท่านบ่ไปฉีด บ่ไปฉีดแล้วเขาก็บ่เป๋นหยัง เออ มันก็แปลกนะ บางคนบ่ไปฉีด แต่แล้วเขาก็บ่เป๋นหยัง ก็ถือว่าภูมิต้านทานเปิ้นดี อันนี้เอามาเล่าหื้อกับศรัทธาญาติโยมได้ฟังว่า โอ้ เฮาผ่านมาเนี่ย ในชีวิตเฮาผ่าน เฮาจะเอาเล่าหื้อลูกหลานเฮาสืบไป เมื่อเฮามีชีวิตอยู่ ควรถ่ายทอดหื้อลูกหลานว่า ปี๋นั้นเกิดอะหยังขึ้น เออ เมื่อปี๋ 2563 64 65 เฮาเกิดอะหยังขึ้น เฮาเกิดอะหยังขึ้น เฮาเอาเล่าหื้อลูกหลานได้ลอ เออ เฮาต๋ายไปลูกหลานก็จะได้เอามาสืบ โอ้ อี่ป้อ เปิ้นเป๋นโควิด ล่าต๋ามล่า เฮาตึงบ่ได้ใก้ป้อใก้แม่ บ่ได้ใก้ญาติปี้น้อง เออ บ่ได้ใก้กั๋น เพราะว่าโควิด ไปไหนมาก็ต้องกักตั๋ว ไปไหนมาก็ต้องกักตั๋ว เออ เดือดร้อน เดือดร้อน ไปไหนมา เออ ถ้าว่ามีเป๋นหวัดน้อย มันก็ตึงแงะๆ ละ โควิดนะกะ เออ หวัดอะหยังบ่ฮู้ เออ หวัดอะหยังบ่ฮู้ เป๋นหยังบ่ฮู้ เมื่อยน้อยเขาก็ตึงว่าละโควิด เมื่อยน้อยเขาก็ตึงว่าโควิด ล่าต๋ามล่าไปโฮงหมอ เต้า หมอมันก็ตึงนี่เหรอ เออ ต้านเอ๋ย ไปกักตั๋วไป เออ โควิดนะ มันขึ้นสองขีด เนี่ย เออ แล้วมันก็ปาหื้อเฮาใจ๋บ่ดีกะตวย ในช่วงนั้นเนี่ยมันก็ เออ แต่บ่าเดี่ยวนี้มันก็ผ่านไปได้ดี ผ่านไปหมด เออ ผ่านไป โรคภัยไข้เจ็บ วิทยุตี้เยก็ วิทยุตี้เยก็เงียบไป อาตมาก็บ่ได้จัดไป 3-4 เดือนปู้นนะ ต๋อนนั้นวิทยุตี้เยตึงบ่ได้มา เปิ้นมีเรื่องเล่ากั๋น เอ้า ตังดอยหล่อติดนักเน่อ แน่ ตังดอยหล่อติดนักนะ ใผไปตังนั้นนะ แน่ เปิ้นปิดตางนะอะ เออ เฮาก็เลยตัดปัญหา เอ้า บ่มาบ่เมอมาละ อ่ะ เออ บ่มาบ่เมอมาละ ในช่วงนั้นบ่ได้นะ เออ เปิ้นเป๋นโควิดกั๋น แม่ก็เดือดร้อน เปิ้นเป๋นโควิด โอ้ ต๋อนนั้นนี่มันสารพัดสารเพเนาะ ศรัทธาญาติโยม ก็ว่ากั๋นไป กั๋วกับโควิดโความนั่นนะ แต่มันก็ผ่านไปด้วยดี อันนี้ก็คือชีวิตของคนเฮาตี้ว่าเฮาผ่านมา โอ้ ใน 47 นี่เฮาเจอสองทะเลินกั๋นเนาะ ไข้หวัดนกแล้วก็มาเถิงสึนามิ สึนามิป๋ายปี๋ 47 สึนามิป๋ายปี๋ 47 อันนี้เฮาก็เจอกั๋นมา สึนามิก็ปาเอาชีวิตคนเฮาไปขว้างกั๋นไป ต๋ายกั๋นไป ก๋องขะลุขะลุ่น ก๋องไหนก็บ่ฮู้ ป๋าเอาไปกิ๋นก้า เงือกเอาไปกิ๋นก้า บ่ฮู้อะนะ เออ ในปี๋ 47 เนี่ย ก็สึนามิ คลื่นยักษ์สึนามิ ก็เอาชีวิตไป เอาชีวิตของคนไทย คนญี่ปุ่น คนต่างประเทศต่างๆ หรือว่าประเทศไทยเฮา โดยเฉพาะประเทศไทยเฮาก็ต้องเสียคุณพุ่ม เจนเซ่น เออ เฮาก็ได้เสียคุณพุ่ม เจนเซ่นไป ก็เลยหายแซบ บ่ได้ข่าวได้ข่าวละ เฮาก็ได้เสียคุณพุ่ม เจนเซ่นไป ในปี๋ 2547 อันนี้ก็คือ มรสุมต่างๆ ตี้เฮาโดนกั๋นมา เฮาโดนกั๋นมานี่นะ โดยเฉพาะโควิดนี่ โอ้ มันถือได้ว่ามันเป๋นประวัติศาสตร์แต๊ๆ อะ เป๋นโรคตี้เจอกั๋น บ่ใจ้กับประเทศเฮา ประเทศเปิ้นก็โดน มาจากจีน จากจีนก็ แล้วก็ประเทศไหนแถม มาแถม มีหยังก่อ มันมีสายพันธุ์อะหยังก่อ สายพันธุ์เดลต้า สายพันธุ์อะหยังอะ เออ บ่ฮู้สักกี่สายพันธุ์ปู้น สายพันธุ์แบบรุนแรงวะ สายพันธุ์แบบอ่อนวะ สายพันธุ์โควิดนี่นะ สายพันธุ์แบบอ่อน สายพันธุ์แบบ โอ้ย ศรัทธาญาติโยมเหย ล้าต๋ามล้านี่เฮามาจัดรายก๋านนี่ตึงบ่ม่วนบ่งัน ในปี๋ 63 64 63 64 65 นี่ มาจัดรายก๋าน จัดตึงนั้นตึงนี้นะ แต่ในช่วงนั้นอาตมาก็มีโอกาสตี้หื้อน้ำมนต์ อาตมาก็สืบจะต๋า ทำน้ำมนต์สืบจะต๋าหื้อญาติโยมติ๊กๆ อะ สืบจะต๋า เพราะว่าอาตมามีโอกาสได้จัดรายก๋านเมื่อคืน ได้จัดรายก๋านเมื่อคืน วันอังคารเนี่ย จัดเมื่อคืน ก็ได้มีโอกาสสืบจะต๋า สวดมนต์ บทสวดมนต์จะปอตั้งสุด ตั้งสุด บ่ฮู้จะเอาหยังมาสวด อันเนาะ หมดเวลาช่วงแรกเน่อ จะไปฟั่งไปไหนเต๊อะนะ ก็เดี๋ยวช่วงตี้สองก็ยังมีเนาะ วันนี้ช่วงตี้สองก็จะเอาเบาสมองหื้อศรัทธาญาติโยมไปพ่อง เอาละครมาเล่นพ่อง เบาสมองเนาะ ก็เดี๋ยวจะไปฟั่งหนีเต๊อะเน่อ รอถ้าอาตมากำเดียวเน่อ ขอเจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอากา เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุข ขล้น ชีวิตมีหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุน ตี้พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุน ตี้พวกคุณได้ก่อทำมา เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮา มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ก็ปิ๊กมาปะกั๋นแถมรอบนึ่ง อย่างตี้อาตมาแจ้งไปตะวา แจ้งไปตะวาเมื่อค่ำว่า วันนี้อาตมาอยู่กับศรัทธาญาติโยม 3 ชั่วโมงเกิ่ง เดี๋ยวช่วง 6 โมงเถิง 2 ทุ่ม ก็จะได้มาปะอาตมาในช่วงของธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ สถานีก็ดีมา ห้อง สถานีก็ดีมาละเนาะ นี่ก็บึ้น อาตมาก็จะแตนต้านอาจ๋ารย์ต้านพระครูปรัตน์ณัฐพงษ์ ทิตาวุฒศิริ แถมช่วงนึ่ง ช่วง 6 โมง ญาติโยมก็จะได้ฟังตางวิทยุเนาะ ตะกี้ก็ได้อู้กั๋นมาเถิงเรื่องอะหยังต่างๆ มา ตี้เฮาผ่านกั๋นมา โอ้ มันก็ เฮามากึ๊ดไปกึ๊ดมา มันก็เหมือนพายุ มันก็เหมือนลมฝนต่างๆ เนาะ ตี้มันมาประดังประเดในชีวิตเฮา เฮาเจออะหยังเข้ามาพ่องนี่นะ เฮาเจอหยังเข้ามาพ่อง เฮาก็ถือว่า หมู่เฮานี้ถือว่าเป๋นโจคดีตี้เถิงแม้จะเกือบเอาชีวิตบ่รอดเหมือนกั๋น เกือบเอาชีวิตบ่รอดเหมือนกั๋นนะ แต่ว่ามันก็ผ่านไปเนาะ ผ่านไปเฮาก็อยู่กั๋นสุขสบายมาละ ต่อไปนี้ก็ขอหื้อจะไปมีเรื่องฮ้ายๆ อะหยังมาแถม โดยเฉพาะว่าโควิด จะไปหื้อมันปิ๊กมาแถม โอ้ เนาะ ศรัทธาญาติโยม ล่าต๋ามล่านี่ เปิ้นปี๋ใหม่ก็บ่ได้ปี๋ใหม่ เปิ้นเข้าพรรษาก็บ่ได้เข้าพรรษา เรียกว่าปิดประตู๋ บางวัดบางวาบ่หื้อได้ฮับตานหยัง บ่หื้อได้ตานหยังสักอย่าง บางวัดบางวาก็เอาครัวไปไว้หั้น อ่ะ ตุ๊เจ้าเปิดเครื่องต๋ามสาย ตุ๊เจ้าเปิดเครื่องต๋ามสาย โยมตานขันข้าวไปหาคนนั้นคนนี้น้อ ตุ๊เจ้าอยู่วัดปะเอวังโหนตุ โอ้ มันมีอย่างอั้นแต๊นะ ศรัทธาญาติโยมนะ เปิดเครื่องต๋ามสายของวัดนะกะ เปิดเครื่องต๋ามสายวัดหั้นเลยว่า โยมตานขันข้าวเน่อ อย่าเพราะว่าเปิ้นเอาไปทึบกั๋นหั้นเลาะ มีกะ มีเปิ้นบางวัดบางวาเปิ้นเอา ส่วนวัดนะเปิ้นมีเครื่องต๋ามสายไว้เลย บางวัดเปิ้นมีเครื่องต๋ามสายไว้เลย เวลามีก๋านมีงานอย่างวัดเปิ้นก็จะได้ประกาศหั้นนะ ตุ๊เจ้าตุ๊หลวงเปิ้นจะประกาศหั้นนะ บางวัดเปิ้นก็เอาอย่างอั้น ประกาศผ่านเครื่องต๋ามสาย บางตี้เปิ้นก็เอาไว้วัดเลยก็มี บางวัดบางวาเปิ้นก็ไว้วัดของเปิ้นนะ แต่เปิ้นบ่หื้อใผคุย นอกจากตุ๊หลวงจะไปประกาศ มีเหตุอะหยังก็ตุ๊หลวงจะไปประกาศ อย่างต๋อนนั้นเปิ้นก็ประกาศปอนปอน โควิดเนาะ ปอนปอน ตุ๊เจ้าก็ปอนปอนออกเครื่องต๋ามสายมา แล้วก็ศรัทธาตี้อยู่ตางบ้านก็ยกมือไหว้ เนาะ มันก็เป๋นอะหยังตี้เฮาได้ผ่านมา ตี้เฮาได้ผ่าน เฮาได้ฮู้มาเนี่ย โอ้ มันก็มีอะหยังหลายๆ อย่างนะ เฮาสังเกตก่อ แต่ก่อนนี่กิ๋นน้ำหม้อเนาะ น้ำหม้อฮ่วมกั๋น น้ำกระติกฮ่วมกั๋น ซื้อน้ำแข็งก้อนนึ่ง กระติก เปลี่ยนกั๋นตักกิ๋น พอโควิดมาแล้ว ห้ามกิ๋นของกั๋น ห้ามกิ๋นของกั๋นเน่อ พอโควิดมาแล้วนี่นะ ศรัทธาญาติโยมนะ บ่าเดี่ยวก็น้ำขวดน้อยก็มีอิทธิพลไปเหีย มีน้ำขวดน้อยกิ๋นใผกิ๋นมัน กิ๋นบ่เสี้ยงก็เอาเมือ กิ๋นเสี้ยงก็เอาละหั้น เอาใส่ถุงขยะ อะหยังต่างๆ นี่ มันมีอี้นะ แต่ก่อนนี่ตักกิ๋นน้ำตวยกั๋นนั่นนะ แขกพ่อง เฮาพ่อง น้ำแข็งนี่หน้าฮ้อนนี่ แป๋งไว้นี่ ปะทะทะทะ ครั้งละสองกระติก ถ้ามีก๊อกสลุงนะ ครั้งละสองสลุงนะ อาตมาเกยแป๋งมานะ สองสลุงนะ ศรัทธาญาติโยม ถ้าหน้าฮ้อนนี่นะ เดือน 6 เดือน 7 เดือน 8 นี่แป๋งกำสองสลุงนะ แป๋งน้ำแข็งสองสลุงน้อยนะ อันนั้น เอาอันนั้นใส่ อันนั้นบ่เย็นแล้วบอกก็เอานั้นมาใส่ เอานั้นไปใส่แถม โอ้ สองสลุง สองสลุงนะ กิ๋นน้ำ บ่ใจ้ก้าเฮา เปิ้นแขกมาก๋าฮ้องก็มาตักกิ๋นน้ำนั้นนะ พอโควิดเข้ามาเปิ้นบ่หื้อกิ๋นตวยกั๋น ก็เลยเป๋นช่วงของน้ำขวดน้อย ก็เลยมีอิทธิพลไปอะ ใผก็กิ๋นน้ำขวดน้อยกั๋นไป อันนี้ก็เอามาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋นว่า โอ้ มันมีอย่างอี้ลู่ มันมีกั๋นอย่างอี้ลู่เนาะ ก็มันมีแต๊นี่ ถ้าบ่มีแต๊เฮาก็บ่เอามาเล่าลู่ เอาเป๋นเรื่องเล่า เรื่องเล่า เล่ามาหื้อศรัทธาญาติโยมได้ฟังกั๋นว่า มันเป๋นจาใดหา เอามาเล่าหื้อกับศรัทธาญาติโยม ตั้งแต่อั้นมาผ่อเต๊อะ กระติกเป่าโคกโลกคากลากอะ กระติกน้ำ ใผตึงบ่กิ๋นน้ำฮ่วมกั๋น แต่ก่อนนี่กิ๋นน้ำตวยกั๋นนั่นนะ ใผใค่อยากน้ำก็ไปตักกิ๋น กุดกิ๋น ตั้งแต่โควิดมา เขาก็กั๋วเฮา เขาก็กั๋วเฮา เฮาก็กั๋วเขานะ บ่ใจ้ว่าเฮากั๋วเขาฝ่ายเดียวนะ เขาก็กั๋วเฮาเหมือนกั๋น เฮาก็กั๋วเขาเหมือนกั๋น บ่ใจ้ว่าเฮากั๋วเขาฝ่ายเดียวก็บ่ใจ้ มันก็เป๋นกวนตี้พ่านนั้นนะ ก็ยังว่านั้นเนาะ ช่วงนั้นไปไหนก็ลำบาก ไปไหนก็ โอ้ย ไปเยี่ยมคนแต่ละคน จะไปไหนแต่ละที โดยเฉพาะเจลล้างมือ แอลกอฮอล์ล้างมือนี่ ล้างมือเฉพาะขาวเลาะ ขาวล่อน จะออกไปก็ล้าง จะเข้ามาก็ล้าง จะเยียะหยังแต่ละทีล้างมือ ล้างมืออยู่หั้นนะ โดยเฉพาะมือเฮานี่มันก็เป๋นโอกาสตี้ดีนะ เฮาก็ได้มีโอกาสฮักษาความสะอาดมือเฮา บ่หื้อมันได้เปื้อนหยัง มือเฮาก็สะอาดสะอ้านดีช่วงนั้น ล้างมือนั่นนะ แอลกอฮอล์มันต้องมี บ่ขาด แอลกอฮอล์นั้นจะต้องมีไว้กับบ้านกับจอง ไว้กับวัดกับวา มาก็แจ๊กล้างมือ จะไปก็แจ๊กล้างมือ มันก็มีโอกาสดีอย่างตี้หื้อเฮาได้ถนอมมือเฮา บ่หื้อได้เปื้อนหยังอะ อี้นะ มันก็ดีไปอย่างนึ่งนะ ในช่วงนั้นนะ อู้เถิงในช่วงตี้ผ่านมาเนี่ย ล้างมือกั๋น โอ้ เจลได้ขายดีเนาะ เจลแอลกอฮอล์เนี่ย เจลล้างมือแอลกอฮอล์ ล้างมือกั๋น ปะทะทะทะ เปิ้นมาบ้านเปิ้น เปิ้นมาบ้านเฮา ไปเตศน์น้ำเตศน์ธรรมก็สแกนหน้าก่อนเน่อ ไป เปิ้นก็มีกวดโควิดก่อน ขีดเดียวไปเลยเจ้า ถ้าคนได้สองขีด โอ้ ต้านปิ๊กไป ขะใจ๋ปิ๊กไปมีสองขีด มันจะเมื่อยก้าหยังบ่ฮู้ เมื่อยด้วยหยังบ่ฮู้ มันตึงตี๋โควิดไว้ก่อนนะ ตี๋โควิดไว้ก่อนนะ เนาะ อันนี้เอามาอู้นะ ขี้เก่าขี้หลัง เอามาอู้ศรัทธาญาติโยมว่า เฮานี่ผ่านมาเหมือนกั๋นเนาะ ผ่านมา ผ่านสะปะ ผ่านสะปอน ผ่านเรื่องราวต่างๆ นี่ โอ้ เฮาก็มาเกิ่งคนแล้วนี่ ศรัทธาญาติโยมว่า อาตมา 2 ปี๋เกิ่ง อาตมาจะได้ 60 อะนะ แหม 2 ปี๋เกิ่งนะ ศรัทธาญาติโยมว่า เดี๋ยวนี้ 57 ป๋ายแล้วเนี่ย 2 ปี๋เกิ่งก็จะได้ 60 แล้วอะ เฮ้อ จะอยู่ไปเต้าใดก็บ่ฮู้อะ พ่องว่า ต้านจะอายุเต้าใดก็ไปใผไปฮู้ บ่มีใผฮู้ล่วงหน้าได้ อายุเฮาจะเต้าใด อายุเฮาจะเต้าใด เฒ่าจะเฒ่าอยู่จ๋นเฒ่าก้าหยัง เฮาก็บ่อาจจะฮู้ได้เนาะ ศรัทธาญาติโยมเนาะ เอาเป๋นว่า เมื่อบ่ได้ยินเสียงก็แสดงว่ามันหมดลึงอะ เอากะอย่างอี้ดีกว่าเนาะ เมื่อบ่มีเสียงก็แสดงว่าหมดลึงอะ ตาอั้นนะ เมื่อได้ยินเสียงอยู่ก็ฟังไปเรื่อยๆ เมื่อบ่ได้ยินเสียงก็แสดงว่าหมดลึง อย่างตี้อาตมาว่านะ หญ้าเสี้ยงก็ม้าอิ่มนั่นนะ หญ้าเสี้ยงแล้วลอ อิ่มบ่อิ่มก็จะไปต้องอิ่ม มันมีหญ้าละ ฉะนั้นหญ้าเสี้ยงก็ม้าอิ่ม เนาะ เอาวะเนาะ ศรัทธาญาติโยม ช่วงนี้ก็เอามาเบาสมองกั๋นเนาะ มาเล่นละครกั๋นดีกว่าบ่ ฮ่า เมินว่าบ่ได้เล่นก็บ่ม่วนแต๊ กู้เตื้อก็เฮาก็เครียดกั๋นมา เครียดเรื่องนั้นเรื่องนี้บ่ วันนี้เฮาก็เอาอู้กั๋นไปอู้กั๋นมา ก็บ่ต้องไปเครียดอะหยังมันสักอย่างอะบ่ เนาะ อู้กั๋นม่วนๆ ก็ปอ สวัสดี อ่ะ ว่าใดลุงอ้าย สวัสดี อ่ะ สวัสดีครับ คุณผู้ฟัง สวัสดี ลุงอ้ายโวครับ โอ้ สวัสดีเน่อ วันนี้ก็มาแถมเยียะเน่อ สวัสดีปี้อ้ายโว ปี้อ้ายโวนะครับ เออ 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 ก็สวัสดีอย่างหลายเตื้อก่อ อัน เตื้อเดียวก็ปอ วันนี้ปี้อ้ายโวมาตวยใผครับ มาแต่เจ๊าเยียะ เออ ลูกบ่าวบ่ใจ้มา วันนี้ เออ ใผมาส่งครับวันนี้ เออ ก็เลยมาตวยเณรแต่เมื่อแต่เจ๊าแล้วลู หันแล้วลู ไปหลับเหียกำก่อน โอ้ อย่าง ไอ้ก้อนโวไปไหนครับ ห่อบ่ม่วง ห่อก็ยี่ห่อ เก็บก็ยี่เก็บ มึงว่า เออ ไปห่อก็ยี่ไปห่อไง อัน อย่าง ส่วนตี้ห่อเย้าก็ไปเก็บ ปี้หนาน ปี้หนานก็ ปี้อ้ายโวบ่จวนมัน บ่จวนมันก้า มันบ่แม่ มันบ่ใจ้แม่ไง มันบอกแนวใดครับ มันบอก ว่า เออ อี่ป้อไปตวยเณรเน่อ ผมจะไปอัน เก็บบ่ม่วงก็ยี่เก็บ ห่อก็ยี่ห่อไง อันจ้างเปิ้นเก็บก็ยี่จ้าง จ้างเปิ้นห่อก็ยี่จ้าง เออ ป้อมันเมา เมาเอา ขอถาม ขอถามปี้อ้ายโวหน่อยครับ เออ ปี้อ้ายโวไปเอาแฟนใหม่มาก้า มันเลยโขด มันบ่มาส่ง เนี่ย เอาโจทย์มาปกฮะ จะกูสำยังไง มันว่ามีเฒ่าไปจะดีใจ๋ จะไปมาถาม ไปมาอู้เรื่องนี้แถมเน่อ เออ เฒ่าไปจะดีใจ๋ เข้าไปเหี่ยวไปจ้านี่เย้า เออ เออ มันบ่ถูกต้องโบราณเน่อ โอ้ เอ๊ะ ว่าได้ยินข่าวนะครับ ได้ยินข่าวว่าปี้อ้ายโวนี่ไปหลงสาวน้ำหมอกอะ เออ ปอ จะไปเอามาอู้เฒ่าปันอี้เย้า เออ ว่าไปหลงสาวน้ำหมออีก แม่น้อยน้ำหมอ จะไปว่า เออ เนี่ย แล้วเปิ้นบ่ฮู้ เปิ้นจะว่าอย่างใด เออ จะไปเล่นตี้สิ่งตี้บ่ควรจะเล่น เออ อันแล้วก็วันนี้มีหยังอ่ะ ปี้อ้ายโวจะเล่นละครเรื่องอะหยังครับ วันนี้ก็ เออ ขอจังหวะรำวงโจ๊ะโจ๊ะเนาะ เออ เมื่อยะอยู่ จังหวะ โอ้ จะขอเพลงกับเปิ้นแหมมันเนาะ ขอก้า เออ บ่ฮู้มันมีก่อ ถ้ามีก็เปิดหื้อกำ เออ โอ้ ถ้าบ่มีก็ต้องเซาะหา บ่หลาบมั่ง มาเขาแล้วแต่บ่หลาบเตี้ย โอ้ หยาบยาก เออ มาคราวเดียวมันฮ้อนเกิน เออ แล้วมันเอาเพลงตี้มันโวยเกินอยู่ บ่โธ่ มันก็จ่ายก้า ถ้าเอาเพลงจังหวะเหมาะๆ เนี่ย เออ ดีมาก สู้บ่ถอย สู้บ่ถอย แต่จะไปเอาจังหวะอย่างตี้เมื่อแล้วนี่นะ อันนั้นนี่มันก็สู้บ่ไหวเย้า เฒ่าเย้า บ่มีเหี่ยว บ่มีแฮงเย้า เออ ครับ ครับ เล่นละครได้เลยครับ ขอบคุณครับ อ่ะ มา วันนี้ลุงอ้าย มาเรื่องหยัง วันนี้ก็ขอเพลงรำวงเน่อ เอา วันนี้ ลุงขอเพลงอะไรครับผม โอ้ ไปยุงก่ะ ยุงจะบ่หื้อรางวัล อ๋อ พี่เนาะ เออ พี่จะขอเพลงอะไรครับ วันนี้ขอเพลงจังหวะรำวง จังหวะตะลุงเน่อ เปิ้นจื้อพี่ พี่นั้น พี่นั้นอ้ายโวครับ ขอเปิดเพลงของกุชน กมลสิงห์เน่อ โอ้โห เล่นเพลงตี้มันยากๆ เลยนะพี่นะ เล่นได้กับบ่ได้ เดี๋ยวผมต้องเช็คก่อน ผมต้องเช็คก่อน โอ้ แบบนี้ต้องเล่นจากตู้เพลงแล้วล่ะพี่ ถ้าจะให้นักดนตรีผม เขาบอกว่าเล่นไม่ได้ เพลงนี้มันเก่ามาก เพลงอะไรนะพี่ คนไร้คู่ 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 ของกุศล กมลสิงห์ เดี๋ยวผมหยอดเหรียญให้ดีกว่านะ ว่ามันจะมีหรือเปล่า ผมหยอดเหรียญให้ดีกว่า พี่มีเหรียญไหม มี มีเหรียญอยู่เย้า มีเหรียญเนาะ เดี๋ยวนะ ผมต้องหยอดเหรียญตู้ก่อน ถ้าไม่งั้นใครก็เล่นไม่ได้อะพี่ เพราะว่ามัน โอ้โห ได้ครับพี่ มาละ กุศล กมลสิงห์ คนไร้คู่เนาะ มาละ เย้าก็ขอแหมเพลงนึ่ง อี่ย้อย ชูศรี ทองแย้ม ชูศรี ทองแย้ม เพลงอะไร คอยเธอที่โตเกียว คอยเธอที่โตเกียว เด็กหญิงชูศรี ทองแย้ม เออ ศิษย์ของป้อครูสุรพล สมบัติเจริญ ศิษย์ของปู่โพนเนี่ย อ้อ เออ มันเป๋นลูกน้องของปู่โพนอยู่ อี่น้อยชูศรีนี่นะ ปู่โพนเอามันมาเลี้ยง เออ เดี๋ยวผม มา ผมเช็คก่อนนะ ได้ทั้งสองเพลงเลยลุง เอ้ย ยุงแหมอ่ะ พี่ เอาละ ครับผม เพื่อไม่เป็นการเสียเวล่ำเวลานะครับ เวลาก็ล่วงเลยไปนะครับผม ทีมงานคณะรำวงบันลือโลกนะครับ วันนี้ เพลงนี้ พี่อ้ายครับ พี่อ้าย พี่อ้ายเขาขอมาสองเพลงนะครับ เพลงคนไร้คู่จังหวะรำวงของกุศล กมลสิงห์นะครับ แล้วก็เพลงของชูศรี ทองแย้ม คอยเธอที่โตเกียว นะโห อันโดยเฉพาะเพลงนี้นะ จ้องมีนักรำวงจ้องฮ้องอยู่ โอ้โห เออ เนี่ย อี่น้อยคนเนี่ย เออ อี่น้อยคนนี้มึงฮ้องเน่อ คอยเธอที่โตเกียว โอ้โห เราเอาเพลงนี้ก่อนนะ เอาเพลงนี้ก่อนนะ เอาเพลงนี้ก่อนนะ คนไร้คู่ก่อนนะ เนี่ย ขอเพลงแหมสักเพลงเหรอ เออ อันเนี้ย อะหยังก่อ เนี่ย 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 จะฟังเพลงหยังหำวะ เออ ลุงแอ้ง จะฟังเพลงหยัง ฟังเพลงหยัง ฟังเพลงหยังอ่ะ เออ ฟังเพลงหยัง ฟังเพลงหยัง เออ ฟังเพลงหยัง อ่ะ จะฟังเพลงนี้ไง เออ อะหยังก่อ โตเกียวแห่งความหวัง เออ บ่ใจ้ ป้ออ้ายโบ น้อย อ้าว เอารางวัลไปอีกเฮ้ย เออ มันเก่งไง เออ แล้วไปติดใจ๋สาวลำวงง่ำเน่อ เออ มันฮ้องเพลงเก่งแต๊ เออ อะหยังก่อ คอยเธอที่โตเกียว แล้วลุงอ้ายว่าโตเกียวนี่อยู่ไหนอ๋อ ญี่ปุ่น เออ เมืองหลวงของญี่ปุ่น ไอ้โตเกียวนี่เนาะ เออ โตเกียวนี่นะ สมัยก่อนนี่เปิ้นไปฮบสงครามโย่ นะ ปู่พลนี่มันไปฮบตี้ไหน เวียดนามกา สมัยสงครามญี่ปุ่นกาเนี่ย ปู่พลมันไปหมดอยู่ แล้วมันก็เอามาแต่งเพลงนี่ขึ้นมาว่า อันนึ่งโตเกียวแห่งความหลัง แล้วก็คอยเธอที่โตเกียว รักเหนือขอบฟ้า อะหยังหลายเพลงนะ ปู่โพนมันแต่งไว้นะ ปู่โพนนี่ เออ ปู่โพนนั่นนะ เออ ปู่โพนแต่งไว้ ถ้าว่ามันบ่ต๋ายอยู่นี่ มันก็อายุมัน 90 ป๋ายแล้วเนาะ ปู่โพนนี่นะ เออ 94 95 อะ เออ ก็ขอบคุณลุงอ้ายเน่อ นะ มาเป๋น มา เนาะ เอาจังหวะ เอาเพลง เอาหยังมาเล่าหื้อฟังว่า เรื่องเดิมทีมันอยู่ตี้โตเกียวกะ โอ้ มันไปจีบสาวญี่ปุ่น มันไปจีบสาวญี่ปุ่น แล้วก็เลย ญี่ปุ่นกับเกาหลีอะ เออ เกาหลีก็มี ญี่ปุ่นก็มี ในด้านของเพลงชุดนี้นะ โดยปู่เบญจมินทร์ ปู่มินไปจีบสาวเกาหลี ปู่โพนไปจีบสาวญี่ปุ่น เรื่องมัน โอ้ ปู่มินก็มาแต่งเพลงนี้ขึ้นมา เสียงควรจากเกาหลี รักแท้จากหนุ่มไทย ปู่โพนก็เอาแต่งเพลงรักลิงโง เนี่ย รักลิงโงก็มาแป๋เป๋นกำไทย กำไทยเฮานี่ก็ รักใต้ต้นแอปเปิ้ล เออ รักใต้ต้นแอปเปิ้ล เนี่ย รักลิงโง อาทิตย์อุทัยล้ำลึก เนี่ย อันนี้ปู่โพนฮ้อง แล้วก็เอาหื้ออี่น้อยชูศรีทองแย้มนี่ฮ้องก็ โตเกียวแห่งความหลัง คอยเธอที่โตเกียว รักเหนือขอบฟ้า นี่ เอาหื้ออี่น้อยละอองดาว สกาวเดือน ฮ้องเสียงตอบจากเวียดนาม นี่มันมีหมดอันนี้ อันนี้ถือว่าโตเกียวอารีดัง นี่เนาะ ตี้ชุดตี้เปิ้นว่าโตเกียวอารีดัง เออ โตเกียวอารีดังเนี่ย อันนี้เกร็ดเล็กเกร็ดน้อยนะ เออ ก่อนจะต๋าย ลุงอ้ายก็ฝากของดีไว้หื้อลูกหื้อหลาน เล่าหื้อลูกหื้อหลานฟังนะ เออ เออ อย่าตอบคนเดียวใหญ่น่ะ นะ เออ เออ มันก็ถ้าจะม่วนดีเนาะ สมัยก่อนเนาะ โอ้ สมัยก่อนมันม่วนอยู่ โอ้ ไปตี้ไหนก็ม่วน เออ ปอยะหยา เออ ปอยะหยา ไปยะเยอะ จะไปละอี้ ไปอะ โอ้ จะไปออกไปสูบบุหรี่ตังนอกก่อน โอ้ บ่ได้สูบบุหรี่เฮ้ย เออ เอ้ย ไปสูบบุหรี่ตังนอกก่อนเยอะ โอ้โห เออ อันถ้าบุหรี่นี่ไปสูบตังนอกเต๊อะเน่อ เออ อันนี้ก็ ลุงอ้ายก็มาหื้อ เรียกว่า มาหื้อข้อคิดเกี่ยวกับเพลงพ่องเนาะ เปิ้นก็เลยมาเล่นเป๋นลำวงตวย แล้วก็เอาเรื่องของเพลงมาตวย เออ เยียะๆ เออ บ่ไปเตื้อ โอ้ จะไปยะหยา เออ จะลืมกระเป๋าสตางค์ เออ ลืมกระเลิบสตางค์ ลืมกระเลิบอี้ อะหยังเป๋นกระเลิบ กระเป๋า ได้ยะ นี่ ลืมกระเลิบอี้ กระเยิบ มันก็ยังบอกว่ากระเป๋า ไปว่าหยังกระเลิบ ก็มันเป๋นเนี่ย เนี่ย มันอ้าได้กระเลิบเนี่ย อ้าได้กระเลิบเนี่ย มันเป๋นอี้อยู่ เปิ้นฮ้องกระเลิบเนี่ย เปิ้นบ่ใจ้ฮ้องกระเป๋า จะว่าใดอ่ะ ภาษากำเมืองวันละกำนี่ ขอเสนอกำว่ากระเลิบอี้ กระเลิบคือหยัง กระเลิบคือกระเป๋าอี้ เออ ภาษากำเมืองวันละกำ มีเสนอกำว่ากระเลิบอี้ เหื่อปอแตกปอแตนเนาะ ศรัทธาญาติโยม มาอู้กั๋นนี่นะ เอาเรื่องอู้กั๋นเนาะ โอ้ เมื่อปี๋ใหม่ตี้ผ่านมา ศรัทธาญาติโยม ปี๋ใหม่ตี้ผ่านมา ใผไปทำบุญไหนพ่องแห ใผไปทำบุญตางใดพ่อง ก็ขออนุโมทนาบุญโตยทุกท่านเน่อ ไปเอี่ยวปี๋ใหม่นะ ช่วงปี๋ใหม่นี่บ่ว่าจะต้านจะอยู่ตี้ไหน จะไปตางใด ก็ขอหื้อคลาดแคล้วอันตรายเน่อ อันตรายจากต่างๆ นานาในปี๋ใหม่ปี๋นี้ ต๋อนนี้ก็ยังดำหัวได้อยู่แน่ ศรัทธาญาติโยมเหย ก็ยังดำหัวได้อยู่ บ่ว่าจะไปอยู่จุดไหนตางใด กึ๊ดเติงหาญาติมิตรปี้น้อง กึ๊ดเติงหาครูบาอาจ๋ารย์ มาดำหัวได้อยู่ จ๋นไปเถิงวันตี้ 30 เมษา 30 เมษาก็คือหมดเทศกาลปี๋ใหม่เมือง หมดเทศกาลละ จากนั้นก็เริ่มต้นเดือนใหม่ละ ปี๋ใหม่ ปี๋หวานปี๋หน้าก็ก้อยว่ากั๋นแถม แน่ ศรัทธาญาติโยม ปี๋ใหม่ปี๋หน้าก็ว่ากั๋นแถม งานประเพณีอย่างตี้อาตมาว่าเนี่ย ประเพณีต่างๆ แล้วก็จะมาช่วงเทศกาลเข้าพรรษา เทศกาลเดือนยี่เป็ง เทศกาลตั้งธรรมเข้ากรรม เทศกาลกฐินนะ มันจะมีกั๋นสะปะสะปอนตี้อาตมาเอามาว่านี่นะ งานต่างๆ เนาะ งานต่างๆ ก็ ศรัทธาญาติโยมก็ผ่อไปเรื่อยๆ ปอยหลวง ปอยหลวงก็ยังมีอยู่ ช่วงเดือน 7 เดือน 8 ปี๋นี้วัดอาตมาจะมีเหมือนกั๋น ปุ้นนะ 5 6 7 ธันวา ช่วงหน้าหนาวเน่อ ปี๋นี้มีปอยหลวงหน้าหนาวเฮา วัดอาตมามีปอยหลวงหน้าหนาวเน่อ ศรัทธาญาติโยมเน่อ ขอเจิญไปเอี่ยวกั๋น แต่บ่ประกาศเตื้อ เพราะมันก๋ายอยู่ มาข้ามหลายเดือน ข้าม 7 เดือนก่อน ปอยหลวง วัดอาตมานะ เจิญจวนทุกคลื่นทุกข่ายไปเอี่ยวกั๋น ปอยหลวงก็มีซอ มี เมื่อคืนก็มีย้อนยุค หื้อกั๋นฟัง หื้อกั๋นผ่อ โดยเฉพาะวันตี้ 6 นี่ก็จะมี วันตี้ 6 ธันวา ก็จะมีก๋านแห่ เรียกว่าแห่ธรรมาสน์หลวง แห่ธรรมาสน์หลวง เข้าสู่วัดสู่วา โดยคณะ หมู่คณะก๊องก๋อง จากวัดพระธาตุสะหลีจอมตอง เปิ้นจะมาแห่ เปิ้นจะนำก๊องก๋องมาตวย เปิ้นจะแห่ ก็จะไปตั้งท่ากั๋นตี้ร้านปทุมทิพย์ ร้านปทุมทิพย์ แล้วก็แห่เข้าวัดเนาะ ปี๋นี้ก็ 5 6 ธันวาเน่อ 5 6 7 ธันวา วันตี้ 7 เป๋นวันตาน วันตี้ 6 เป๋นวันครัวตานเข้า วันห้างหลวง นี่ก็มาเจิญจวนคณะศรัทธาญาติโยม มาเอี่ยวมาแหวงกั๋น แต่ก็มันเข้าหนาวก็ยังแควนหน้อย มันก็จะม่วนหน้อย มันหนาว เข้าหน้าหนาวก็หนาว ปี๋นี้มันหนาวเมินเนาะ ศรัทธาญาติโยม ปี๋นี้มันหนาวเมิน เมื่อเจ๊าก็ยังปอมีเย็นๆ อยู่นะ ค่อนข้างว่ามันหนาวเมินหน้อย อ้าว ไหนก็ไหนเนาะ ปี๋นี้ แต่ภาคก๋างวันนี่มันก็ฮ้อนนะ ฮ้อน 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 ฮ้อนแต๊ๆ ละ อย่างตี้อาตมาว่านั่นเนาะ ของกิ๋นของว่าก็ เมื่อตอนก็ต๋ำบ่าม่วงเหีย แก๋งผักฮ้วนเนี่ย มันเปิงกั๋นหน้าฮ้อนนี่นะ เมื่อแลงมาก็แก๋งผักละเนาะ เออ เมื่อแลงมาก็แก๋งผักละเนี่ย มันจะกิ๋นข้าวลำหน่อย อย่างอื่นนี่ก็ไม่ค่อยอะละเต้าใดอะเนาะ บ่ค่อยอะละเต้าใดอะ มันก็ของกิ๋นลำอยู่ตี้คนมักเนาะ ศรัทธาญาติโยม ของกิ๋นลำอยู่ตี้คนมัก ความฮักอยู่ตี้ความเปิงใจ๋ สุมาเน่อ วันนี้ก็อาตมาภาพก็จะอยู่นะ 6 โมงเถิง 2 ทุ่ม ก็ฟังกับอาตมาได้แถมช่วงนึ่ง อันนี้จะเป๋นสถานีวิทยุห้วยตองสัก ฮับได้ สถานีวิทยุแม่ขะจาน ฮับได้ สถานีวิทยุ 104 ฮับได้ แล้วก็บ่มีเฟซบุ๊กละ แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร ถ้าเมื่อแลงนี่หมอกค่ำนี่มันก็จะประมาณสามสี่สถานีตี้จะฮับได้ ตี้ญาติโยมจะมีโอกาสได้ฟัง ถ้าว่าช่วงก๋างวันนี่ก็หลายหน่อย นี่นะ มันจะบวกกั๋นหน่อยในสถานีต่างๆ เนาะ ถ้าภาคก๋างค่ำนี่มันก็บ่นักอะ ภาคก๋างค่ำนี่ประมาณสามสี่สถานีตี้จะฮับได้ ก็เยียะก็มาเป๋นกู้เป๋นกิมกั๋น ศรัทธาญาติโยม เออ เปิ้นบ่มา เปิ้นบ่มา เฮาว่าไป เฮาบ่มา เปิ้นว่าแตนไป มันก็ซ้ายกั๋นไปก็ซ้ายกั๋นมา เออ บ่ได้มาจัดด้วยตั๋วเอง ก็จัดตางโทรศัพท์ จัดตางโทรศัพท์ก็เสี่ยงหน่อย แต่มันก็ เฮาก็เอาโปรโมชั่นตี้มันถูกๆ โปรโมชั่นนาทีละ 7 สตางค์ มันก็จะประมาณ 2 ชั่วโมง มันก็ประมาณสูงสุดมันก็ 20 บาท 2 ชั่วโมงนี่มันก็จะประมาณ 20 บาท 20 กว่าบาท กีดแอดอะ เออ 20 กว่าบาทนี่นะ กีดแอดอะ 2 ชั่วโมงนี้ ก็ว่า ถือว่าดีที่สุด อาตมาก็ได้ใจ๊อย่างเยียะ ศรัทธาญาติโยม ใจ๊ตางโทรศัพท์พ่อง เฮาบ่ได้มาก็ใจ๊ตางโทรศัพท์ ถ้าเฮาได้มาก็มาอู้ขำเต๋าอี้นะ มันก็แลกกั๋นไป ในช่วงนี้ก็ยังว่านะกั๋นเนาะ ช่วงนี้อาตมาภาพก็อาจจะได้ใจ๊ตางโทรศัพท์นักพ่อง เพราะว่า มันก็ยังว่านั่นนะ ศรัทธาญาติโยมเหย ปัจจัยก๋านเดินทางเนาะ ก๋านเดินทางมันก็บ่ค่อยมีปัจจัย เมื่อมันบ่ค่อยมีปัจจัย ก็บางทีก็จ๋ำเป๋นต้องอยู่วัดจัดพ่อง เมื่อได้มาก็มา เมื่อบ่ได้มาก็จ๋ำเป๋นต้องใจ๊ตางโทรศัพท์เอาพ่อง โอ้ บ่าเดี่ยวเฒ่าแก่แหล่ลายมาละ ศรัทธาญาติโยมจะหื้อมากู้ก๋านแต่ก็บ่ไหวเมาะ บ่าเดี่ยว อายุสังขารมันไปตางหน้าติ๊กๆ บางเตื้อก็อาจจะได้ใจ๊ตางโทรศัพท์ไป เมื่อใดสบายใจ๋หน่อยก็จะได้มาจัดพ่อง อ้าว แต่ก็พยายามบ่หื้อหายนะ พยายามบ่หื้อหาย แต่ว่าช่วง มันจะมีช่วงเข้าพรรษาตี้มันจะได้หายพ่อง ช่วงเข้าพรรษานี่มันก็ศรัทธาญาติโยม ถ้ามันไปตัดวันพระวันศีลก็ เออ นะเนาะ ถ้ามันไปตัดกับวันพระวันศีลก็ เออ เนี่ยใหญ่มันไปตัดวันพระวันศีล ในภาษาเนี่ย วันพระวันศีลใดมันไปตัดวันพระวันศีล มันไปตัดกับวันอังคารเนี่ย ไปปู๊นแล้ว มีนอกปู๊นแล้ว ไปสูบบุหรี่นอกปู๊น ก็ปิ๊ก ก็ปิ๊กแก เออ ก็เปิ้นเมือเมื่อใดก็จะเมือเมื่ออั้นเนี่ยกะเนาะ เออ ก็ 2 ทุ่ม ก็ 2 ทุ่มเนี่ยก้า เออ เมือก็เมือต๋อนได้เย้า ขนมเทาะไปเหียก็หมดท่าเย้า เออ กิ๋นขนมเทาะไป เออ ปิ๊กไปก็ไปหวดข้าวแล้วก็กิ๋นยา เออ บ่มาก็จึงฮู้ยะแง มันบ่ใจ้มาก็จึงบอกมันเนี่ยบ่ต้องมา เออ มื้ออี่ป้อก็จะปิ๊ก แต่เปิ้นปิ๊กกี่โมง อี่ป้อก็จะเมือจ้าเนี่ยเน่อ เออ ฮะ ไปสูบบุหรี่ เออ ไปสูบบุหรี่หากำก่อน เออ เปิ้นเลิกแล้วนะ เออ ลุงฮะ เฮ้ย เปิ้นบอกหื้อสูบบุหรี่ในวัดนะ ไปหยังในวัดก่อ ไปนอกปู๊น เออ แอบก๋ำแปงปู๊น เปิ้นบ่หื้อสูบในเนี่ยฮู้ เออ เออ เฮาก็บ่ไปสูบนี่หยัง เฮาก็ไปนอกวัดปู๊นก่า เออ จะไปสูบหยังในวัดนี่ มันก็มีตี้สูบก็อยู่ เออ จืด จืดเสียหน้อยมันก็พอดีใจ้เหรอ เออ เออ มันเป๋นจาใด ฮะ ถ้าได้จืดเสียหน้อยเนาะ โอ้ จืดเสียหน้อยมันก็ปอใจ้เหรอ บุหรี่นี่แง แต่เมี่ยงนี่มันอดบ่ได้ เมี่ยงนี่มันจึงกิ๋น เออ เมี่ยงนี่มันจึงไม่จำกัดก๋านอยู่ อย่างเก่งก็ขอหื้อได้ติดไปนวมเหียอมนึ่ง ปอเยียว เออ แถมหน้อยนี่มีอะเนาะ คนเฒ่าเกี๊ยวหมาก คนเฒ่าเกี๊ยวเมี่ยงบุหรี่ แถมหน้อยมันจะเป๋นคนเฒ่าไฮเทคเนาะ เกี๊ยวหมากฝรั่ง เออ หมากขะย่อง เกี๊ยวกะติดแนะ ติดแหนบ เออ หมากขะย่องนะ เออ เกี๊ยวกะติดแนะ ติดแหนบ ปะกะนั่น เออ อะหยังก็ หมากขะย่อง หมากขะย่อง เปิ้นว่าหมากฝรั่ง โอ้ หมากขะย่องเนี่ย เออ เออ เกี๊ยวยาวไปขว้างเหี้ยบ่ได้นะ ใผไปย่ำเข้าใส่กะติดแหนบ เนอะ สะพ่องมักง่าย เอาไปใส่โต๊ะเก้าอี้อะ เออ เปิ้นยุกมาแม่เฮ้ย ติดแหนบ เออ มีก้าหมากขะย่องอะ แถมหน้อยหมากไทยมันบ่มีใผเกี๊ยวแล้ว เออ มันขี้คร้านเซาะหาอุปกงอุปกรณ์ หมากฝรั่งนี่มันแต่แป๊บเดียว ได้มาก็เกี๊ยวทันที หมากไทยนี่มันอย่างใด ลุงอ้ายว่า นึ่งเนาะ นึ่งตับหมาก เออ สอง ปูน สาม หนังก้อ สี่ หนังหยาบ แล้วก็อัน ห้า สีเสียด ดู ห้า หก ตึงปูเนาะ บางตี้เปิ้นก็ใจ๊ยาเส้น เออ บางตี้ก็ใจ๊ยาเส้น ยาสูบนี่ เอาเข้าใส่โจย เออ อันบ่ เออ แล้วก็สุดท้ายก็ปู ใบปู ใบปูเนี่ยเอาห่อหมู่นี่ แล้วก็เกี๊ยวไป จะยังว่านั้นเน่อ เอาไปมันโถมเหี้ยก็บ่ได้ มันแดงปึ้งยึ่ง เออ ไปโถมตี้ไหนเปิ้นก็ด่าหัว มันบ่เหมือนหมากขะย่อง หมากขะย่องนี่เกี๊ยว เซาะหาตี้ขว้างก็ได้อะ หมากไทยนี่มันเซาะหาตี้ขว้างยากเฮ้ย โดยเฉพาะผ้าขาวเนาะ ลุงอ้ายเนาะ เสื้อขาวผ้าขาวเนาะ มันตึง น้ำหมากมันปิ๋วใส่ดีนะ เออ เนี่ย เสื้อขาวเกี่ยวขาวนี่ โอ้ย มันก็ไปเป๋นเจ้ากรรมนายเวรกั๋นแจ๊เนี่ย น้ำหมากนี่นะ แล้วก็ ถ้าเป๋นหมากฝรั่งนี่มันบ่เป๋น มันบ่เป๋นก็จริงอยู่ แต่ว่าจะไปหื้อมันได้ตกได้เหี่ย มันตกมันเหี่ยมันก็ติดอะ ติดแนะติดแหนบเนี่ย เออ มาขย่องเนี่ย หลายอย่าง แต่วันนี้สัพเพเหระเน่อ สัพเพเหระ เอามาอู้หื้อกั๋นฟัง ขอถามตี้มาตี้ไปของลุงอ้ายเนาะ ไหนๆ เวลาเหลือแถมหน้อย จะถามตี้มาตี้ไปว่าลุงอ้าย บางคนก็ถามว่าต้นก๋ำเนิดลุงอ้ายมาจากไหน มันเป๋นอย่างอี้แน่ จะก่อนนี้ ป้ออุดมรังสีเนี่ย ป้ออุดมรังสีนี่เปิ้นแป๋งเป๋นลุงอ้าย เปิ้นขายเครื่องหมายก๋านก๊า ขายยาโพกรุณา ขายของโพกรุณา แล้วเปิ้นมีลุงอ้ายเนี่ย เป๋นตั๋วเอ้อยู่ นี่ เออ มัน ลุงอุดมรังสีเนี่ย เปิ้นเป๋นต้นก๋ำเนิดของเสียงลุงอ้าย โอ้ แต่ก่อนเปิ้นขายโพกรุณา แล้วก็เลยจ๋ำเปิ้นมา เออ ก็เลยว่า เออ ลุงอ้ายนี่ก็จะยังแควนหน้อยเนาะ เออ ฮะ ลุงอ้าย ลุงอ้าย ลุงอ้ายตี้เป๋นลุงอุดมรังสีนี่เปิ้นมีเอกลักษณ์อย่างใดก่อ กำไข้หัว กำไข้หัวว่าไง เฮ้เอ ไข้หัวอี้นะ เออ สินค้าดีมีคุณภาพ ต้องของโพกรุณาเน่อ เฮ้เอ เนี่ย เออ อันนี้เปิ้นต้นของลุงอุดมรังสี เปิ้นเป๋นเสียงลุงอ้าย แล้วภายหลังมาเนี่ย ลุงอ้ายอันนี้ยังตั๋วป๋อมอยู่นี่ ลุงอ้ายโบตั๋วป๋อมอยู่กา โอ้ อันนี้นะ โอ้ ก็ถือว่า ลุงอ้าย เฮ้ย ได้ยินว่าเปิ้นว่าหื้อตั๋วเก่านะ ก็ว่าก็จ้างเขาหยังก็เขาอันขี้คร้าน เขาเมื่อย เขาก็จะย้างคนเดียว เออ อ๋อ ลุงอ้าย ลุงอ้าย ลุงอ้ายตี้เป๋นลุงอุดม อี่ป้ออุดมรังสีนี่เปิ้นมีเอกลักษณ์เนาะ เออ เฮ้เอ เนี่ย ถ้าไปตี้ไหน ถ้าได้ยินเสียง เฮ้เอ อ๋อ ลุงอ้ายมาแล้วกา อี้เนี่ย เออ เฮ้เอ อี้ เออ พอไข้หัวสั้นๆ เนี่ย เออ เฮ้เอ เออ อ๋อ อันนี้ก็เป๋นตี้มาตี้ไปเนาะ สมัยก่อนนี่ เสียงถ้าเป๋นคนเฒ่านี่มันจะมีเอกลักษณ์ของใผของมันเนาะ อย่างย่าบุญเนาะ ย่าบุญ หรือว่าลุงสิริพงษ์ ศรีโกไสย หรือว่าลุงวีรพันธ์เนี่ยนะ เปิ้นเป๋นเสียงย่าบุญ เปิ้นก็ได้หากิ๋นมาเป๋นเวลาโกหลายปี๋กั๋นเน่อ ย่าบุญนี่นะ ใผก็ฮู้จักย่าบุญ ถ้าอู้เถิงลุงสิริพงษ์ ศรีโกไสย บ่มีใผฮู้จัก แต่ว่าถ้าอู้เถิงย่าบุญมาละ ภายหลังมาเมื่อเสี้ยงย่าบุญก็ อ้ายนิด เทิดไทย ชัยนิยม อ้ายนิดก็มาเป๋นเสียงเหมือนย่าบุญเป๊ะ แต่ว่าใส่จื้อว่าย่าบาป ใส่จื้อว่าย่าบาป อ้ายนิด เทิดไทย ชัยนิยม นิดลำวง เออ ตกโตเก้าชีวิตนั่นนะ เปิ้นแป๋งเสียงย่าบาป เออ แตนเสียงย่าบุญ แต่ก็ได้ฮับความนิยมอยู่ แต่ก็บ่เหมือนย่าบุญ แต่มันก็บ่ได้เกิ่ง แล้วก็ลุงอุดมรังสี เป๋นเสียงลุงอ้าย ขายโพกรุณา กู้กับแม่จันทร์สม สายธารา สวัสดีเอ้ยชม เอาหยัง เฮ้เอ เนี่ย ข้าจะเอาของโพกรุณานะปู่อ้าย อ่ะ มันหมดไปเยียว เอานี่บ่เอ้ยชมเนี่ย จะไปมายากแลเน่อ ขอบ่ได้ของโพกรุณาเหลียวแน่เน่อปู่อ้ายเน่อ เฮ้เอ เนี่ย ลุงอ้าย ลุงอุดมรังสีเนาะ เปิ้นก็มีเอกลักษณ์แล้วก็ดังทะลุทะลวงเลย โพกรุณาก็ดัง ศรัทธาญาติโยมเหย อู้ไปอู้มาก็ม่วน แต่ว่า มาเวรถก็หมดเวลาเหียแล้ว อาตมาพัก 1 ชั่วโมง ก็เดี๋ยว 6 โมงปะกั๋นแหมใหม่ในช่วงของธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิวๆ ต่อไปก็จะได้เอาสาระต่างๆ อุ้ย อันนี้เสียงเฮากั๋นนี่ อุ้ย เจเจก็เปิดเสียง บอกคือกั๋นว่าเดี๋ยวผมจะเปิดอันนี้เน่อ อีกก็บอกเฮาก็ฟังเสียงใผเนี่ย เอาไปว่าเสียงตั๋วเก่า สะดุ้ง สะดุ้งเสียงตั๋วเก่า แต่ อ้าว อาตมาพักก่อนเน่อ ขอบคุณทุกๆ สถานีตี้เอื้อเฟื้อเวลาหื้ออาตมาภาพ ก็เดี๋ยว 6 โมงปะกั๋นใหม่เน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669